นี่ นี่ เฮ็ดจังซี่ กองบุญแต่ละกองนี่มีอยู่สี่หน่วย หรือสี่ลูก นี่ เทียนนี่สิมัดจังซี่ มีสามอัน นี่ มีสามอัน สิมัดจังซี่ มัดไว้ มัดไว้ มัดหมายถึงหยัง หมายถึงอันพระสิบวชนั่นต้องสวดให้ผู้ที่ล่วงลับตายไปแล้วได้ของบุญ อยู่ 7 มื้อ จังเอาออกได้นี่ จัง เขาเรียกหยัง กองบุญบ่อาจารย์ เออ กองบุญ กอง 7 มื้อ คันบ่ครบ 7 มื้อบ่ได้ กองอยู่ 7 มื้อ เออ คันอยากสิกินนี่บ่ได้ ต้องเว้นอยาก 3 มื้อหรือ 7 มื้อจังเอาออก อยากกองบุญเนาะ นี่ นี่ ก็ซั่นก็ผู้ล่วงลับไปแล้วก็บ่ได้กองบุญ บ่ได้ ต้องครบ 7 มื้อ หรือ 3 มื้อ จังเอาออกได้ เออ เออ เนาะ ขึ้นมาบ่ได้สิ อธิบายนี่ ลงเฟซนี่ เข้าใจ แล้วเจ้าน่ะบวช 4 พรรษาเด้ 4 บาท อัน 4 พรรษา พอเข้าสี่หน่วยนี่มัน 4 พรรษา ผู้มื้อนี้มันเปลี่ยนแปลงไป เปลี่ยนไปตามเศรษฐกิจ ตามมันโลกาวิวัฒน์ ตามเศรษฐกิจมันย่อมอยู่ พ่อรู้จักในพุทธศาสนาของธรรมเล็กน้อย ไป โอเคครับ ขอบคุณครับ